네 여러분 안녕하세요. 자, in this video we will learn 5 simple but korean essential sentences. Today, I made up my mind too. ~~기로 마음 먹었어요. 먹었어요. 마음 먹었어요. 기로 마음 먹었어요. 먹었어요. 마음 먹었어요. 기로 마음 먹었어요. 세계 여행을 하기로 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 마음 먹었어요. 새 차를 사기로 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 마음 먹었어요. 살을 빼기로 마음 먹었어요. 살을 빼기로 마음 먹었어요. 살을 빼기로 마음 먹었어요. 살을 빼기로 마음 먹었어요. 큰 집으로 이사 가기로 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 마음 먹었어요. 긍정적으로 생각하기로 마음 먹었어요. 긍정적으로 생각하기로 마음 먹었어요. 긍정적으로 생각하기로 마음 먹었어요. 네 여러분 수고하셨습니다. 화이팅! 긍정적으로 생각하기로 마음 먹었어요. 긍정적으로 마음 먹었어요.